เกิดอิหยังขึ้น ล่าสุดบอสนก พงศกร ออกมาเคลื่อนไหวแบบนี้ เกี่ยวข้องเรื่องราวที่คนไปคอมเมนต์ บอกว่าลูกสาวเป็นคนจรจัดนั่นหรือบ่ คลิปนี้จะพาทุกคนไปขยายความ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันเช้ามื้อนี้ ค่อนข้างว่ามาเช้าแด่จักหน่อยหนึ่งเนาะท่านผู้ชม เพราะว่ามื้อวานนี้ก็ค่อนข้างว่านอนไว บ่ได้ไปเฮ็ดเวียกเฮ็ดวาทางใดเนาะ ก็เลยตื่นเช้าแด่ มันอาการเมื่อยก็บ่เมื่อยปานใด เพราะว่าบ่กล้าไปไส รอท่าแต่พายุลมฝนว่าจะเข้ามาเวียงจันทน์อีกครั้งหนึ่ง จ้อยวับ พายุดันไปทะลุอยู่ผงสาลี พายุหมากเห็บตกใส่หลังคาระเนระนาดหมุนอุ้ยปุ้ย สรุปกรมอุตุนิยมคือตั๋วประชาชน กรมอุตุนิยมบ่มีความรู้ความสามารถอีหลี ทีแรกว่าแจ้งว่าจะถล่มหนักแหละวันที่ 29 30 นี่นะ บัดสุดท้ายหม่องที่บ่เตือน มันน่ะดันไปตกอยู่ภาคเหนือสุดติดกับชายแดนจีน ซัดกันระเนระนาดกับชายแดนเวียดนามเนาะ หัวพัน ผงสาลีแถวนั้น หลังคาเพพังบ่ต่างหยังจากเวียงจันทน์ในเมื่อ 3-4 วันก่อนนั้นท่านผู้ชม แต่อย่าชะล่าใจ มื้อวานนี้บ่ตก มื้อนี้วันที่ 30 น่าจะเป็นมื้อสุดท้ายที่พายุจะเข้า ระวังไว้ให้ดี หนองคอก หนองคาย อุดร แถวนั้นเนาะ เวียงจันทน์อาจจะเจอมันถล่มมื้อนี้ก็เป็นไปได้ท่านผู้ชม มาเข้าสู่หัวข้อหลักของพวกเรา 16 ชั่วโมงที่ผ่านมา บอสนก พงศกร ได้ออกมาโพสต์เคลื่อนไหว หลายคนก็ไปเบิ่งว่า อาจจะเกี่ยวข้องกับเรื่องลูกสาวอาอายออกมาโพสต์นั่นหรือบ่ มีคนไปคอมเมนต์ อยู่ง่ายกินง่าย จนจะกลายเป็นคนจรจัดไปแล้วว่าซั่น FC แฟนคลับหลายคนหลายท่านก็เกิดความบ่พอใจ แคปเอารูปโปรไฟล์ แคปเอาคอมเมนต์ตัวนั้นออกมาโพสต์เนาะ ตำหนิติเตือน หรือว่าเอาออกมาตอกด่าแฮง ก็เป็นไปได้ หนึ่งในนั้นก็คือน้องอาอาย สกุณพร แต่จะเห็นว่าบอสนก พงศกร ก็เข้าไปคอมเมนต์ลบ ลูกลบออก บ่เป็นหยังลูก ปล่อยผ่าน ว่าซั่น ได้บอกให้ลูกลบ แต่ผ่านมาบ่กี่เท่าใดชั่วโมง บอสนก พงศกร ออกมาโพสต์เคลื่อนไหวแนวนี้ซ้ำ มันจะเกี่ยวกันหรือบ่ เดี๋ยวข้อยจะอ่านสู่ฟังเด้อ ตั้งใจฟังให้ดีก็แล้วกัน นก พงศกร บอกว่า บ่ได้เกิดมาครบทุกอย่าง แต่โชคดีหลายที่ถูกฮักถูกเมตตา วาสนาจึงพามาถึงวันนี้ จงฮักษาทุกคนที่ฮักและซัพพอร์ตเจ้า ว่าซั่นเด้ คอยให้คำแนะนำ คำปรึกษา ให้พลังบวกเจ้า บ่ทิ้งเจ้าไปไส ฮักษาเขาไว้ให้ดีเด้อ ว่าซั่น อย่าตอบแทนด้วยการสร้างความทุกข์ให้เขา ถึงเฮาจะตอบแทนเขาเป็นเงินทองบ่ได้ เฮาก็แค่ทำหน้าที่ตัวเองให้ดีที่สุด และสร้างพลังบวก ฮอยยิ้มเสียงหัวเราะให้เขาได้หลายที่สุด นี่นะ เพราะนั่นคือความสุข ขอให้พ่อๆ แม่ๆ ทุกคนมีความสุขในทุกๆ วันเด้อครับ ว่าซั่น แฮชแท็กตัวร้ายที่รักเธอ แฮชแท็กหมอลำเสียงวิหค แฮชแท็กนก พงศกร แฮชแท็กหัวหน้านกลูกสาวนา พร้อมกับลงรูปนี่ไป เนี่ย หน้าตาหล่อเหลาเนี่ย นี่ สรุปรวมแล้วหลายคนก็ตั้งคำถามว่าเกี่ยวข้องกับเรื่องลูกสาวอาอายนั่นบ่ เกี่ยวข้องกับคนมาดูหมิ่นดูถูกกันบ่ แต่สำหรับข้อยคิดว่ามันบ่เกี่ยวข้องกัน ตามที่ข้อยอ่านเบิ่งเนื้อในใจความแล้ว มันก็บ่มีคำใดที่ไปเชื่อมโยงกันกับที่คนมาคอมเมนต์อาอายเลยเนาะ คนมาคอมเมนต์อาอายก็บอกว่าอาอายนี่เป็นคนอยู่ง่ายกินง่ายจนกลายเป็นคนจรจัดไปแล้ว อาอายก็มาตอบว่า หนูบ่ได้เป็นคนจรจัด หนูเป็นคนทำตามที่พ่อแม่บอกสอน ให้เป็นคนอยู่ง่ายกินง่าย อย่าเลิงกับความดัง อย่าเลิงกับชื่อเสียง แล้วตบลงท้ายว่า ก่อนหนูจะเป็นดาว หนูก็ก้าวมาจากดิน แล้วมาเบิ่งโพสต์ของพ่อจ๋า มันบ่มีคำใดที่จะบ่งสอนบอกสอนไปถึงลูกสาวอ๊ะอายการที่โพสต์เนาะ ทางบอสนก พงศกร เพิ่นอาจจะสื่อไปหาศิลปินบางคนที่กำลังออกจากร่องจากรอย ที่กำลังมีแนวคิดทรยศ FC แฟนคลับของตนเองหรือบ่ นก พงศกรจึงออกมาโพสต์ลักษณะแบบนี้เนาะ โพสต์เตือนไปให้กับศิลปินหลายๆ คนบอกว่า ให้มีจิตใจที่ซื่อสัตย์บริสุทธิ์กับ FC แฟนคลับของตนเอง สิ่งที่เขาให้เจ้าเป็นเงินเป็นคำมาเป็นมาลงมาลัย แต่เจ้าอาจจะบ่ตอบแทนเขาด้วยเงินด้วยคำด้วยมาลงมาลัย แต่เจ้าต้องตอบแทนเขาด้วยความสุข ด้วยการแสดงอยู่บนเวที ทำหน้าที่ตนเองให้สูงสุด ให้ถึงที่สุด ให้มันออกมาดีที่สุด เพื่อให้เขามีความสุขและอบอุ่น สิ่งที่ FC แฟนคลับต้องการบ่แม่นเงินคำกำแก้วตอบแทนคืน แต่เขาต้องการสิ่งที่ความเป็นตาฮัก ความซื่อสัตย์บริสุทธิ์ของศิลปิน แสดงเฮ็ดแนวใดก็ได้ เพื่อให้เขามีเสียงหัวเราะ อันนี้คือบอสนก พงศกรกำลังกล่าวตักเตือนศิลปินคนอื่นหรือบ่ หรือว่าอยากแสดงเจตจำนง ความซื่อสัตย์บริสุทธิ์ของตนเอง อยากขอบบุญขอบคุณ FC แฟนคลับ ผู้ที่คอยซัพพอร์ตเสียงวิหกและบอสนก พงศกร ตลอดระยะ 6 ปีเนาะ เพิ่นก็เลยออกมาโพสต์ประโยคนี้ โพสต์นี้เพื่อขอบบุญแทนคุณ FC แฟนคลับ พ่อพ่อแม่แม่ผู้ซัพพอร์ตนั่นหรือบ่ ตามที่ข้อยคิดนะเนาะ ท่านผู้ชมเอ้ย ตอนเช้าๆ มื้อนี้ข้อยก็พาทุกคนมาวิเคราะห์ พอไขข้อข้องใจ หลายคนก็ไปเขียนหัวข้อว่า โอ้ย ล่าสุดบอสนก พงศกรเคลื่อนไหวแล้วว่าซั่นเด้ เกี่ยวข้องกับเรื่องราวลูกสาวอ๊ะอายว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ เอา ก็หวังว่าจะมีเรื่องราวดีๆ เข้ามาในชีวิตบอสนก พงศกร แล้วก็ลูกสาวอ๊ะอาย เพราะว่าพัก 2 วัน ยังบ่เห็นอ๊ะอายเคลื่อนไหว แล้วพัก 2 วันนี่อ๊ะอายไปนอนอยู่หน้างานเลยบ่ หรืออ๊ะอายกลับบ้านกลับซองอยู่ทางอุดร หรือว่าเดินทางตามย่าลำไปขึ้นบ้านใหม่ของ น่าจะเป็นอาบ่ หรือว่าน้าบ่าวของอ๊ะอายกันแท้ อันนี้ให้เฮาติดตามเบิ่งตอนสวยนี่ คันถ้าหากว่ามีการเคลื่อนไหวของอ๊ะอาย ก็จะมาเฮ็ดคลิปเฮ็ดข่าวอัปเดตให้ทุกคนได้ฟังกันอีกเทื่อหนึ่งก็แล้วกัน สำหรับคลิปนี้ก็น่าจะฝากฝังให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี